มาแล้วจ้า 8 โมงตรงมาแล้ว พี่น้องฝั่งลาว สบายดีพี่น้องทุกคน มื้อนี้ชมจันทร์มาเลาะตลาดนัดไทยลาวท่าอุเทน มาเก็บ บ่แม่นมาเก็บ มาหาเห็ดเด้มื้อนี้ค่ะ กำลังมานี่ มาหาอยู่ตลาดนัดไทยลาวท่าอุเทน มาแล้วสองลำ เรือมาแล้วสองลำพี่น้อง โห ลำแรกค่ะ คนหลายหลาย อันนี้คือลำที่สองแล้วนี่ อันนี้ ลำแรกกำลังขึ้น เอาลงไปเถอะ มาพี่น้อง มาเลาะตลาดนัดไทยลาวท่าอุเทน แม่ค้าเพิ่นกำลังซื้อปลาอยู่ เอา 300 300 เอา 300 30 บาท ของคุณจะได้ของโตของกันเมื่อไหร่จะคุณปลาแซะเอง ของค่อยก็ได้ปลาแซะได้ ตอนนี้ของตัวมันนะ อันนี้ปลาขั่วเด้ ปลาขั่วเด้ ปลาขั่วของค่อยนี่จะไม่ ลงกันแล้วบัดนี้ ของค่อยยังมีอีกได้จะว่าเอาได้ปลาแซะตัวเดียว ได้ปลาครบ ลงไปเอามา เอาได้ปลาครบ เอาไม่เคยไปเลย นี่ 6 โล แม่คือกัน อันนี้ 100 นะ อันนี้นะ อันนี้ไปเอาปลาแพร่ไม่ค่อย ถ้าเอาไปติดแม่ เม็ดติดแม่เลย 100 นะจ้ะ เราเหมาเต็มหมดจนสุดบ่ ปลา 100 บอกว่าเอา 100 นึงอันนี้นะ เพราะว่ามันปลาเยอะไง เห็ดเผาะพี่น้อง เห็ดเผาะหนัก ขายอยู่ตลาดนัดไทยลาวท่าอุเทน โลละ 300 พี่น้องเลือกได้เลย เลือกเอาหน่วยน้อยหน่วยใหญ่ เห็ดเผิ่งพี่น้อง เห็ดเผิ่ง เห็ดตีนแฮดค่ะ เห็ดแขนนาง งามเนาะ แกงกินแซ่บเลยแม่ เจ้าหาพูดได้ เห็ดเผิ่ง มันใหญ่กว่านี้สิมันเนาะ แม่น มันใหญ่กว่านี้เนาะ โลเท่าไหร่บ่ โอ้ เห็ดปวก เห็ดปวก โอ้ย ซื้อไว้ดีกว่า อัดไว้อยู่กินเลยก่อน โอ้ เห็ดปวก ถุงละโลบ่อ้ายนี่ ครับผม โลเท่าใดฮะ 500 บาท 500 โอ้ มีแต่จูมทั้งนั้นเลย จูมตันๆ เลย ค่ะ สะออนเห็ดเด้ เจอแล้วพี่น้อง เห็ดปวก โลละ 500 บาท นี่บ่ แม่น ถุงหนึ่ง บักใหญ่หนึ่งได้ เนี่ยพี่น้อง เจอแล้ว เจอแล้ว เห็ดปวก มีแต่ดอกจุ่มๆ ทั้งนั้นเลย เห็ดตีนแฮดดอกใหญ่ใหญ่ จักสิเอาอันใดดี ยังมีเงินหลายๆ เด้เนาะ สิซื้อของ ลุงทิพย์แสนบอกว่าอย่าซื้อหลายเลยเด้อยายชม เห็ดเผาะพี่น้อง เห็ดเผาะตลาดนัดไทยลาวท่าอุเทน มีขายทุกวันเช้าวันจันทร์ วันจันทร์กับวันพฤหัสพี่น้อง ของขายหลายๆ ช่วงนี้หน้าเห็ดเนาะ เห็ดออก มีทั้งเห็ดปวก แล้วก็เห็ดบด เห็ดละโงก อันนี้ 25 บาท เห็ดบด หน่อไม้พี่น้อง ไข่มดแดงก็ยังมีขายอยู่เด้อพี่น้อง 20 เอาอันนี้ 25 บาท เอาอยู่มาแจกพ่อ อันน้อยๆ น้อยนี่จ้ะลูก เอาไปแกงเนาะ แต่แซ่บแท้ โลเท่าใดนะ คนสวย โล 40 บาท 40 บาทที่เหมาหมดเลย หน่อไม้พี่น้อง หน่อไม้ เห็ดบด เห็ดบดจานละ 50 บาท แม่ค้างามๆ นี่บ่เคยกินจักรสชาติมันเป็นแนวใด จานมันสิ 6 บาท บ่ เออ คือกันกับยอดคอนแคนบ่ มันในค่ะ เขาเอิ้นดอกหยังเกาะ ดอกโกบ ก็บ่เคยกิน แล้วก็อยากลองกินเบิ่งนะ เห็ดปลาลดพี่น้อง โอ้ ตัวเยอะเกินดิเจ้เอ้ย อ้าว ปลา เนาะ เป็นอะไรเจ้า ปลากับหอย เออ เดี๋ยวมันมาเด้อ มันมาแล้ว มันเดี๋ยวชวน อยากกินหอยอันนี้ นั่งมันไม่ได้ จานละ 50 บาท เอา เอาเฮ้ย นั่งนำแน่ นั่งบ่ได้ จะได้ไปนั่งมา ได้ นั่งก็มันมา มันเครื่องไล่ออก กูก็เดี๋ยวมึงก็มา กูก็เลยเอิ้นเพื่อนเรามานั่ง อ๋อ ไปหาสาวนึกไปแล้ว อันนี้โลเท่าไหร่เนี่ย อันนั้นโล 150 ค่ะ เอาไปนั่งนะสาวนึก เห็ดบดพี่น้อง เห็ดเผิ่ง 14 เอาน้ำ 14 เท่านั้น อันนี้กับอันนี้เดียวกันแล้วนี่ ฮะ แม่น เออ ก็ 14.4 พุ้นสิโต 14.3 วะ ฮักก็ฮักเธอเลยเด็ก คึกคักขนาดเลย 14 เท่านั้น ฮะ 4 บุญน้องอันนั้น 14 เท่านั้น โอ้ ยอมรับตัวเอง แสง แสง มึงมองหนังเลยบ่ ขนาดหลวงตาขนาด โอ้ ปลา 4 โลละ 200 อันนี้โลเท่าไหร่ อันนี้โลเท่าไหร่ ได้จ้า แมงแคงพี่น้อง เห็ด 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 ขายแนวใดเห็ด เห็ด 350 กิโลนึงค่ะ โอ้ 350 อันนี้ถุงเท่าใดนี่ จักเท่าใดหอยเจ้าเฮ้ย อันโลละ 100 อันโลครึ่ง อันโลครึ่ง โลครึ่ง หอยขี้กระต่าย อะไร เหมาแล้ว เพิ่นเหมาแล้ว หลายเนาะ ขี้หอยพี่น้อง หอยกิโลนึง หอยต้ม เออ หอยนี่ โลละ 120 หอยต้มโลละ 120 เรียบร้อยแล้ว 50 บาท 50 บาท จิโร่ จิโร่ 3 โล 5 นี่เลย มันจะให้ 6 3 โล 5 เห็ดเผาะหนังพี่น้อง 250 ค่ะ เห็ดเผาะหนัง เห็ดเผาะ 250 แก่แน่เลยค่ะ บ่ให้รสชาติอ่อนปานใดเนาะ อ่อนกับแก่ปนกันเนาะ ไม่โตเก้า เออ กิน มันแซ่บอยู่ 250 บาท ผักกล้วย อันโลเท่าไหร่จ้าเนี่ย 300 ปลาเนื้ออ่อนโลละ 300 เห็ดพี่น้อง เห็ด เห็ดขาว เห็ดบด 2 โลอยู่ว่าจะนี่แพง จานเท่าใดเห็ด จาน 50 จ้า จาน 50 อันนี้ดิ ในจานอย่าคือหลายกว่าในถุงเนาะ ขายอัน ขายอันนั้นบ่ได้ มันเป็นหัวเลยนะ 50 บาท เบิดได้ 500 เลยนะ คุณน่ะ เพราะมันหลายอยู่ข้างล่างเรา ใครขึ้นมา เห็ดบด มาเหมาเห็ด หมากหุ่งหน่วยละ 10 บาท ขายเล ขายเล เริ่ม หน่วยใหญ่ๆ เลย จ้า อึ้ง กำนันแล้วว่า อย่าไปแนมมึงหนา มันได้แล้วว่ามันแนมตาเอาอยู่ พี่น้อง เห็ดปวก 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 ดอกใหญ่ๆ เลย ขีดละ 50 บาท โลละ 500 ครับ โลละ 500 โอ้ เห็ดปวก โลสร้างยาก เอา กำลังสิเท แม่ โลละ 80 ก็ได้ 100 90 บาท เอาไปขีดละ 50 เจ้าไป ขีดละ 50 บาท สะออน เก็บมาใหม่ๆ เลยนะคะเนาะ จ้า นี่ค่ะ ใหม่ๆ ใหม่ๆ เลย ดินยังเปียกอยู่เลย ของแท้เนาะ ขี้ดินนะ ของแท้แน่นอน อุ้ย สะออนเด้ หลายดีนะเนี่ยเนาะ แม่ค้า แม่ค้าซื้อมา แม่ เออ แล้วก็บอกตรงๆ อยู่ แม่นความ มาเดี๋ยวนี้ มาเดี๋ยวนี้ จ้า นี่ จ้า เอาบ่ ตัวเองบ่มา ข้ามมา แล้วพี่น้อง เห็ดปวกโลละ 500 บาท ขีดละ 50 มันใหม่ๆ เลย จะให้เขาเจ้า เพิ่นบอกว่าเลือกได้ คนกำลังหุ้ม สิมีทางเข้าอยู่เนาะ บาดนี้ เห็ดหลายๆ ช่วงนี้นาเห็ดออก มาพี่น้อง เลือก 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 เอา 35 เลยเหรอ 35 บ่ได้ 36 เอาได้ 10 บาทค่ะ ซื้อมา 35 แล้ว ไปกินอยู่ซื้อได้ โลจักบาทเห็ดปวก เอาหมดได้ เอาหมดออก บ่แล้ว เอาเท่านี้แล้ว สี่โต ห้าโตนี่เลย เขาต่อคอย 35 อยู่ 36 แม่ มาขาย มาเบิ่งให้กัน ยังเขา 70 บาท เห็ดเผาะจ้ะ เห็ดเผาะ เท่านั้นน่ะ 40 นะ ขายซื้อ ซื้อไปกินแกงเลี้ยง โลหนึ่ง โลละ โลละ 250 โลเท่าไหร่ก็นี่คือพอไป โลหนึ่ง 140 บาทเลยไอ้ 140 บาท ขายราคาส่งมาด้วยผมเบิดแล้วก็แล้วไป โลหนึ่งเนาะ เอาเลยเหรอ เออ เอาโลหนึ่ง เอาโลหนึ่งเลย เขามีอีกแล้วนี่ราคาเนี่ย เอาไปแกงกินเที่ยง แล้วหมดเลย ป้ายเนี่ยผ่อน 90 เปอร์เซ็นต์เลย แม่พอเดินสามทุ่งแล้ว จักนั่งจักไฟ นั่งกระซอกทุ่งแล้ว ขายจะขึ้นเลยเนี่ย ครับ ไป โลละ 100 โลละ 140 140 แม่มาได้แต่นั่งกระซอกทุ่งแล้ว แต่เห็ดเผาะ เห็ดเผาะอ่อนๆ เขาบอกแค่ เขาบอกแค่ ไม่ เอาไปตากแห้งเลยหรือว่า มาอีกโซนหนึ่งพี่น้อง โซนนี้จะขาย เขาบอกว่าขายถูกในโซน ปลา โซนนี้ปลาหลายขนาดนี้พี่น้อง สะออนเด้เห็ดคุณนะ เห็ดจ้า เห็ด อ๋อ เห็ดทั้งเห็ดทั้งหน่อไม้ เจ๊ โอเคบ่ค่ะ หน่อไม้จ้า มีแต่หน่อ มาเป็นกระสอบ มีนะ เขาจะใส่ เหมาแล้ว อันนั้นน่ะเหมาแล้ว เอาไหม โลเลย โล ขายเขาเดือน 13 บาท 13 โลละ 13 บาท หน่อไม้โลละ 13 บาท พี่น้อง ดีโทษ ขายส่งเด้ ขายส่ง ขายยกถุงเลยค่ะ เป็นกระสอบเนาะ ยกไปเด้อ แบกขึ้นเรือมานี่ก็พอแฮงแล้ว แม่เป้งจ้า 50 บาทจ้า แม่เป้ง เขียดถุงละ 100 จ้า 100 เดียวจ้า มีปลาดุกนา มีไข่ ซื้อเห็ดเผิ่ง เห็ดเผิ่งนะพี่น้อง เห็ดเผิ่ง จานละ 100 ให้หมดบ่แม่ ซอยสะออนมะขี้หอย ทางร้าน ขี้กระต่าย ปลาดุกนา หอย ขี้กระต่าย หนัง 300 ฝ้ายสอง หนังเค็ม หนานุ่ม แข็งแข็ง ไม่เหนียวนะจ๊ะ ไม่เหนียวเนาะ เส้นใหญ่ดี เส้นใหญ่เผามันจะนุ่ม จ้า บ้านเรา เขียดจ้ะ เขียด เขียด เขียดโลละ 100 เขียดหยัง เขียด เขียดบักเหลืองบ่ เขียดเหลือง เขียดเหลืองจ้ะ เขียดเหลือง บ้านเฮาบ่ค่อยมีหรอก สีเขียว ผู้ของคุณก็ขายเอา ขายเอา ฟ้าวขายฟ้าวเมือเนาะ หลาย เขียดหลายนะ ก็คือหลายแท้ ไปหาเองบ่ หรือว่า มาจ้า นึกว่าผัวจะไปหา ค่อยได้จะไปหาปลาดี มันเป็นงมมาใหม่ๆ ค่ะ ไปซื้อมาแล้วบ่ ซื้อโล 40 มาค่ะ นึกว่าสามีเราไปหา แล้วก็เมียมาขายแบบนี้ ขาย 25 30 หอยพี่น้อง มีหอย เห็ดเผาะ เผาะฝ้าย อันล้างแล้วก็มี 20 บาท 20 บาท หอยปัง หอยขี้กระต่าย โล 3 แมงสุจี แมงแคงจ้า เห็ด โอ้ หน่อไม้ หน่อไม้ พี่น้อง หน่อไม้ หน่อไม้งามเนาะ เห็ดปวก พี่น้อง เห็ดปวก แม่ค้ายืน เอาขาย ขาย ขาย ปูแดงยังมีขายอยู่นะพี่น้อง ปูแดงตลาดนัดไทยลาว ท่าอุเทน โลละ 200 แม่น แพงกว่าโลละ 200 บาท อันมะขี้หอยเจ้าขายโลเท่าใด โลละ 80 ก็คืออยู่ได้โลละ 80 บาท โลละ 50 เดียว กลับแล้วพี่น้อง พอดีมาย่างเลาะตลาดนัดไทยลาวมื้อนี้ อู้ เห็ดหลายขนาด เห็ดปวกโลละ 500 เห็ดเผิ่งกะจานละ 100 ว่ามาซื้ออันหอยจูบ แต่บ่เห็นหอยจูบ เห็นแต่อัน มีอยู่เจ้าเดียว เห็นแต่หอยขี้กระต่ายพี่น้อง แล้วก็อันมะขามก็บ่ได้ซ้ำ เอฟซีเพิ่นฝากซื้อมะขาม บ่เห็นจักเจ้าเลยมะขาม เห็ดปวกโลละ 500 เสียสมจันทร์บ่มีเงินซื้อกินแล้ว อดเอา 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 อันสะออนแต่หน่อไม้นี่แหละ โลละ 13 บาทนะ เพิ่นขายส่ง หน่อใหญ่ๆเลย สะออนเลย คนหลายๆ มันค่ะ กลับแล้ว กลับแล้วพี่น้อง เรื่องนี้ครับ ประกัด เห็นคนไหม แล้วก็หนังบ่ ทั้งหนัง ทั้งอ่อน ทั้งแก่เนาะ คนกัน ครับ ผสมกัน โลจักบาท 200 ครับผม 200 ครับ 200 เอาถือ ครับ 200 แม่ เอาไหมครับ ข้างนอก 300 ด้วยครับ แม่น โลหนึ่งครับ ซื้อไปแกง น้อยแม่ซื้อไปคนเดียว เออ ทำไมข้าเพิ่นเลือกซอยอ่ะ มันต้องเลือกกันไปรถ แล้วมีเจ้ามีเครื่อง โลหนึ่ง ถวาย กำใส่เลย หลวงพ่อเหมาเลย 2 โล ได้แล้วบอกกองดีมันกินได้ เอาเลย เอาเลยครับ โลเท่าไหร่ละนี่ 200 ครับ